그래서 총 정리를 해보면 이거 두 개 합쳐서 뭐가 돼야 돼? 시간의 확보라고, 시간의 확보. 전기차가 자율주행하겠다는 얘기는 내 운전 시간을 딴 거 하도록 확보를 해주는 거지. 뭐냐는 거야. 아무것도 아니야. 그러면 이 시간의 확보를 만약에 5시간 갈 거를 7시간을 가면서도 이 7시간이 나에게 확보가 되는 시간이라면 사람들이 이걸 할 수도 있어. 근데 이 5시간 가는 게 7시간으로 되는데 이 7시간 동안에 나의 시간이 확보되는 게 느껴지지 않는다면 이거는 기술의 실패라는 거지. 그 기술이 나에게 무엇을 해결해 줬냐라는 이야기를 해줘야 된다고.